장치 수리가 필요하신가요? 저희는 무료 진단을 제공합니다. 전화나 이동 없이 문 앞에서 수거하고 배달해드립니다. 수리 전에 견적을 보내드리고 승인 후에만 진행합니다. 간단하고 투명하며 전문적입니다. 설명란의 링크를 확인하세요. 샵사인 필요한 도구 및 부품. 다이슨 SV46 모터, 십자 드라이버, 평 드라이버, 토크 드라이버, 선택사항, 클리닝 브러쉬. 샵사인 1단계, 전원 차단. 모터 교체를 시작하기 전에 반드시 기기를 전원에서 분리합니다. 전원을 차단하여 안전한 작업 환경을 만드세요. 샵사인 2단계, 외부 케이스 분리. 십자 드라이버를 사용하여 기기에 있는 나사를 풀고 외부 케이스를 제거합니다. 모든 나사를 안전한 곳에 보관하세요. 케이스를 제거할 때 주에 깊게 다루어야 합니다. 샵사인 3단계, 모터 분리. 모터가 외부 케이스에 부착된 부분의 나사를 풀고 모터를 조심스럽게 분리합니다. 이때 내부에 쌓인 먼지를 클리닝 브러쉬로 청소해주는 것이 좋습니다. 청소가 끝난 후 새 모터를 준비하세요. 샵사인 4단계, 새 모터 장착. 새로 구입한 다이슨 SV46 모터를 장착합니다. 모터를 정확히 위치해 놓고 나사를 조여 단단히 고정하세요. 이 과정을 할 때 모터의 연결부가 정확히 맞물리도록 주의해야 합니다. 샵사인 5단계, 외부 케이스 조립. 모터를 장착한 후에는 다시 외부 케이스를 조립합니다. 나사를 모두 조여서 케이스가 흔들리지 않도록 합니다. 이때 나사를 너무 세게 조이지 않도록 주의하세요. 샵사인 6단계, 전원 연결 및 테스트. 모든 작업이 끝난 후 기기를 다시 전원에 연결하고 테스트를 진행합니다. 모터가 정상적으로 작동하는지 확인하세요. 문제가 발생할 경우 수리 전 견적을 요청하실 수 있습니다. 샵사인 추가 서비스 안내. 이 작업이 너무 복잡하다면 저희가 문 앞 픽업 서비스를 제공한다는 점을 기억하세요. 전화 없음, 이동 없음으로 간편하게 수리를 맡길 수 있습니다. 수리 전 정확한 견적도 제공해드립니다. 장치 수리가 필요하신가요? 저희는 무료 진단을 제공합니다. 전화나 이동 없이 문 앞에서 수거하고 배달해드립니다. 수리 전에 견적을 보내드리고 승인 후에만 진행합니다. 간단하고 투명하며 전문적입니다. 설명란의 링크를 확인하세요.